네 안녕하세요. PMG 여러분 이민호입니다. 굉장히 오랜만에 인사드리는 것 같은데 PMG와 함께하는 동행 다 같이 함께하고 계시죠? 저와 민호주 여러분이 함께하는 PMG 앞으로도 계속해서 좋은 추억들 그리고 많은 행복을 나눴으면 좋겠고요 프로미즈, 민호, 민호주 PMG! 약속 약속을 하려고 해요 무슨 약속? 프로미즈 프로미즈가 하는 프로미스 프로미즈가 하는 프로미스는 뭐지? 부족한 건 채워주고 보살펴야 할 건 지켜주고 미래를 위해서는 꼭 필요한? 왜 그런 약속을 해? 그렇게 해야 우리 모두가 살 수 있으니까 무슨 소리야? 사람은 혼자서는 살 수 없잖아요 물도 마시고 동물들이랑도 어울리면서 아이들도 잘 지켜줘야 해요 혼자는 왜 못 사는데? 생각해봐 주변에 아이들 웃음소리도 없고 생명도 없는 거예요 회색 같은 세상 그래서 프로미즈가 하는 일이 뭐예요? 부족한 건 채워주고 보살펴야 할 건 지켜주고 예를 들면 식수가 필요한 나라의 아이들에게는 물도 선물해주고 위협받고 있거나 아픈 동물들을 보호해주고 우리 주변의 아이들에게 위험해지지 않도록 지원해주고 오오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 오 네, 선배님. 아, 약속한다니까요. 엄마, 이번엔 꼭 약속할게요. 야, 야, 이번엔 진짜 약속하시네. 어, 그래, 그래. 약속. 혹시 여러분들도 약속 많이 하시나요? 잊으면 안 되는 약속. 바볍게 지나는 약속. 여러가지 약속이 있지만 우리가 관심있게 봐야 할 약속이 있습니다. 메마른 아이의 마음에 비를 선물해주는 약속. 자칫 위험할 수 있는 아이들의 파격기를 지키는 약속. 우리와 함께 살아가는 동물들에게 손을 내리는 약속. 프로미즈는 우리의 미래를 밝혀줄 물과 아이들과 동물들에게 다양한 약속들을 지나가고 있습니다. 여러분도 프로미즈와 함께 약속해주세요. 저희가 약속을 지켜나갈 수 있는 아주 큰 힘이 되고요. 약속해주실 거죠? 프로미즈는 우리 주변의 아이들에게 하나뿐인 특별한 생일을 만들어주고 있습니다. 여러분의 작은 나눔으로 아이들에게 따뜻한 마음이 담긴 잼잼 박스를 선물해보는 건 어떨까요? 잼잼 박스에 우리의 사랑을 가득 넣어 아이들이 더 특별하고 행복한 생일을 보낼 수 있도록 프로미즈가 함께하겠습니다. 여러분도 함께해 주실 거죠? 태어나줘서 고마워. 넌 초주매. 잼잼 박스 우리 아이들의 미래를 위한 특별한 생일 선물입니다. 삶과 소st 잼잼 박스 잼잼 박스